พี่น้อง ศิลปะคือฮากค้ำ วัฒนธรรมคือฮากยั่ง วันที่ 2 เมษายน 2568 นี้ เนื่องในเป็นวันที่ตรงกับวันพระราชสมภพของสมเด็จพระเทพ พี่น้องเอ๋ย ถือว่าเป็นวันอนุรักษ์มรดกไทย มหาวิทยาลัยขอนแก่น โดยศูนย์ศิลปวัฒนธรรมมหาวิทยาลัยขอนแก่น ร่วมกับฝ่ายศิลปวัฒนธรรมและเศรษฐกิจสร้างสรรค์ ได้จัดพิธีมอบรางวัลเชิดชูเกียรติให้กับศิลปินมรดกอีสาน และผู้มีผลงานดีเด่นด้านวัฒนธรรมสัมพันธ์ประจำปี 2568 พี่น้องเอ๋ย สิได้พบกันกับคาราวานการแสดงของเหล่าศิลปินมากมายของคนอีสาน บ่ว่าสิเป็นอีแม่ฉวีวรรณ ดำเนิน ศิลปินแห่งชาติคนที่สามนะ ด้านหมอลำนี่คนที่สาม คนที่หนึ่งนี่อีพ่อทองมาก จันทลือ คนที่สองอีพ่อเคน ดาเหลา คนที่สามนี่แหละอีแม่ฉวีวรรณ ดำเนิน มื้อนั้นลาวก็สิมา แล้วก็ศิลปินแห่งชาติอีกท่านหนึ่ง อีพ่อปอ สละน้อย ส่งเสริม พี่น้องเอ๋ย แล้วก็ศิลปินแห่งชาติคนล่าสุด อีแม่ดอกเตอร์ราตรี ศิวิไล ก็มาคือกัน พี่น้องเอ๋ย สามศิลปินแห่งชาติบรมครูด้านหมอลำ พบกันแน่นอนวันที่ 2 เมษายน ที่ห้องประชุมออดิทอเรียม อุทยานวิทยาศาสตร์ชั้น 2 มหาวิทยาลัยขอนแก่น พี่น้องเอ๋ย ยังบ่พอเด้อ ยังบ่พอเด้อ สิได้พ้อกับการโชว์พิเศษของบอย ศิริชัย แอน อรดี บอยกับแอนก็ไป หมอลำใจเกินร้อย แล้วก็ของอีพ่อวีรพงษ์ วงศ์ศิลป์ ศิลปินมรดกอีสาน พร้อมกับทีมงานศิลปินผู้ไทย และก็มีเจ้าของผลงานเพลงกุหลาบแดง คุณพ่อสมจิต บ่อทองก็ไป อย่าลืมเด้อ 2 เมษา 2 เมษา เวลา 14 นาฬิกา ฟรีนะ ฟรีนะ โอ้ย ก็อยากไปดิ โอ้ย มีแต่ศิลปินดังๆ นอกจากนั้นยังมีศิลปินมรดกอีสานและผู้มีผลงานดีเด่นด้านวัฒนธรรมสัมพันธ์ประจำปี 2568 มาฟังลำกลอนวาดพุทธไธสง โดยอีพ่อจรัส ดินระนาด ลำกลอนวาดพุทธไธสง พี่น้องเอ๋ย แล้วก็ลำเรื่องต่อกลอนทำนองกาฬสินธุ์ อีแม่ปทุมทิพย์ สีทอง โอ้ย เสียงนี่สุดยอด พี่น้องเอ๋ย แล้วก็มีลำกลอนทำนองขอนแก่น ทำนองขอนแก่น โดยคุณพ่อสุพัฒน์ บัวนุภาพ หรือหมอลำสุพัฒน์เสียงทอง พะนะว่า นอกจากนี้เคยฟังบ่ หมอลำแมงตับเต่าไทเลย หมอลำไทเลย หมอลำไทเลย โดยอาจารย์สุวิทย์ สารเงิน พี่น้อง เนี่ย ได้เบิ่งหลายสังวาส สังวาสพุทธไธสง สังวาสขอนแก่น สังวาสไทเลย โอ้ย หลายผู้หลายคน นอกจากนี้ยังมีหมอลำกลอนทำนองพุทธไธสงอีกหนึ่งท่าน คือหมอลำทองปน จันทร์คำภา นอกจากนี้เราก็มีหมอลำกลอนประยุกต์ หมอลำกลอนโบราณ แล้วก็ลำกลอนประยุกต์ ลำกลอนประยุกต์โดยหมอลำนันทนา แก้วเสด็จ แล้วก็มีการฟ้อนผู้ไทยเรณูนคร โดยท่านอาจารย์ชัยบดินทร์ สาลีพันธ์ ป๊าด การแสดงหลากหลายมากๆ เลยพี่น้องเอ๋ย นอกจากนี้ยังมีนักร้องลูกทุ่งชื่อเสียงโด่งดังของคนอีสานบ้านเฮา ยิ่งยง ยอดบัวงาม นั่น สุดยอดบ่ สมศรี 1992 เนาะ บัดนี้นี่ก็มีศิลปินชื่อเสียงโด่งดังจากค่ายแกรมมี่โกลด์ พี สะเดิด โอ้ย เจ้าของผลงานเพลงหลายเพลง บ่ว่าสิเป็นบั้งไฟแสน บั้งไฟล้าน พี่น้องเอ๋ย สุดท้ายกับลำเรื่องต่อกลอนทำนองขอนแก่น โดยคุณพ่อเอ๊ะ ระเบียบวาทะศิลป์ โอ้ย บ่สุดท้ายอ่ะ ยังมีลูกทุ่งหมอลำชื่อเสียงโด่งดังของชาวอีสานอีกผู้หนึ่งคืออีแม่เดือนเพ็ญ อำนวยพร ป๊าด หลายผู้หลายคน ที่สำคัญฟรี พี่น้องเอ๋ย เป็นศิลปินระดับเบอร์ต้นๆ ของคนอีสานเลย บ่ว่าสิเป็นอีพ่อสมจิต อีพ่อวีรพงษ์ วงศ์ศิลป์ บอยกับแอน แล้วก็เดือนเพ็ญ อำนวยพร อีพ่อเอ๊ะ ระเบียบวาทะศิลป์ อาจารย์สุวิทย์ สารเงิน หมอลำแมงตับเต่าไทเลย อีแม่หมอลำทองปน อีพ่อหมอลำจรัส ดินระนาด วาดพุทธไธสง อีพ่อหมอลำสุพัฒน์ หมอลำทำนองขอนแก่น โอ้ย หลายผู้หลายคน โอ้ มันคุ้มพี่น้อง ไล่ไปก็บ่เบิด มันหลายผู้หลายคน แต่ที่สำคัญคือมันคุ้ม คุ้มมากๆ ค่ะ ข้อยอยู่ขอนแก่น ข้อยไปเบิ่งคักๆ วันที่ 2 เมษา เวลา 14 นาฬิกา อย่าพลาด เจอกันที่ ข้อยอ่านอีกรอบหนึ่งก่อน ห้องประชุมออดิทอเรียม อุทยานวิทยาศาสตร์ชั้น 2 มหาวิทยาลัยขอนแก่น จังหวัดขอนแก่น เว เวลา 14 นาฬิกาเป็นต้นไป อย่าพลาดเป็นเด็ดขาดเลย เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ